ओके स्टूडेंट्स मन की स्पेषल फंक्षन 15 वेटी बीटा अंड गामा फंक्षन्स कदमी अच्छे लास्ट क्लास कोई प्रॉब्लम्स मैं साल्व चेसम कदमी नेक्स्ट अदे विधा मन की रोज क्लास प्रॉब्लम इच्छा चूदा अंत एवल्यूट मन को टू प्रॉब्लम्स इच्छा फस्ट प्रॉब्लम वेटी इध गामा अंडी अंत गामा आफ माइनस 1/2 या वाल्यू अने फाइंड चेयमना नेक्स्ट सेकंड प्रॉब्लम अंडी गामा आफ माइनस 5/2 वाल्यू फाइंड चेयमना विधा एवल्यूटन और टू प्रॉब्लम्स इच्छा और सारी चूदा अंत यह विधा यह प्रॉब्लम ने साल्व चेयलने चूदा अच्छे सोल्यूशन अंडी इक फस्ट प्रॉब्लम एंटे अंत गामा आफ माइनस 1/2 अंत फस्ट प्रॉब्लम ने साल्व चेद्दामंडि फस्ट अच्छे इक मन की गामा आफ एन प्लस 1 ईक्वल टू अंत गामा आफ एन प्लस 1 या फार्मूला अने आलरे मैं लास्ट क्लास चुपना कदमी गामा आफ एन प्लस 1 की फार्मूला एन इंटू गामा आफ एन अंडी फार्मूला एन इंटू गामा आफ एन नेक्स्ट अंडी अच्छे दीन मन गामा आफ एन वाल्यू अने फाइंड चेयरानी एला फाइंड इक चूँगी गामा आफ एन प्लस 1 ने ऐसी इकड़ रासकनी अंत इक मन वाल्यू अने फाइंड चेयरबी वाल्यू इकड़ उचे इकड़ एन दी मल्टिप्लिकेशन कदमी इट फस्टे डिवेडी गामा आफ एन प्लस 1 बै एन वी गामा आफ एन वाल्यू अंत दी मन अंत फस्ट फार्मूला रासा दी गामा आफ एन वाल्यू अच्छे फाइंड यह विधा वे नैक्स्ट इक एन ईक्वल टू माइनस 1/2 अंत इकड़ वाल्यू अने माइनस 1/2 अनेकनामेंस चूँ मन की फस्ट प्रॉब्लम गामा आफ माइनस 1/2 इच्छा कदमी अच्छे दी मन एलामेंटे गामा आफ एन रूप तो अंत दी तो वाल्यू अने कंपेर चेसर इकड एन उ प्लेस एंतुदी माइनस 1/2 उबी अभी मन एन वाल्यूगे तस्कुँ एन ईक्वल टू माइनस 1/2 आ विधा माइनस 1/2 अने वी एन वाल्यू अने नेक्स्ट अंटे एन वाल्यू तस्क्री कंडीशन रही इकड़ गामा आफ एन फार्मूला कदमी एन वाल्यू तस्क्री दींट रास्ते गामा आफ माइनस 1/2 ईक्वल टू गामा आफ माइनस 1/2 प्लस 1/ मरला एन उबी माइनस 1/2 अने रासम అదేం కదండి అంటే ఈ గామా ఆఫ్ n ఫార్ములాలో n ఉన్న ప్లేస్ లో అల్ల మనం మైనస్ 1/2 రాస్తే ఈ విధంగా అయితే వచ్చిందండి అయితే దీన్ని సింప్లిఫికేషన్ చేయండి గామా ఆఫ్ మైనస్ 1/2 ప్లస్ 1 అంటే ఇది వాల్యూ సింప్లిఫికేషన్ చేస్తే ఎంత వస్తుందంటే చూడండి మైనస్ 1 ప్లస్ ఇక్కడ 2 ఇంటూ 1 అంటే 2/2 అంటే ప్లస్ 2 మైనస్ 1 అంటే 1/2 అనేది వస్తుంది కదండి ఆ విధంగా దీన్ని సింప్లిఫికేషన్ చేస్తే గామా ఆఫ్ 1/2 బై ఈ మైనస్ 1/2 అనేది అస్థిరంగా రాసుకున్నాం అయితే ఇక్కడ చూడండి గామా ఆఫ్ 1/2 వాల్యూ అంటే అది వాల్యూ ఎంతండి √π అంటే నిన్న మనం ఆల్రెడీ ఎలిమెంటరీ ప్రాపర్టీస్ అని చెప్పి చెప్పున్నాం కదండి ఆ ఎలిమెంటరీ ప్రాపర్టీస్ లో చూస్తే ఈ ఫార్ములా అనేది ఉంటదండి అంటే గామా ఆఫ్ 1/2 వాల్యూ ఎంత అంటే √π అద్వేన్ కదండి ఈతే ఈ ఫార్ములా అనేది ఇక్కడ ఎందుకు రాసామంటే ఇక్కడ చూడండి ఇక్కడ గామా ఆఫ్ 1/2 వాల్యూ ఉంది అంటే ఇది సింప్లిఫికేషన్ చేస్తే ఈ విధంగా వచ్చింది కదండి అయితే ఇది మైనస్ 1/2 అనేది ఉంది కదండి దీని మనం ఎలా రాసామంటే మైనస్ 2 ఇంటూ గామా ఆఫ్ 1/2 గా అయితే రాసాం అంటే ఇది మీరు ఇలాగ సైడ్కి రాశారనుకోండి ఈ ఫ్రాక్షన్ అనేది రివర్స్ లో వస్తుంది కదండి అంటే 1/2 వల్ల 2/1 కింద వస్తుంది అయితే మైనస్ అనేది ఉంది కాబట్టి మైనస్ 2 ఇంటూ గామా ఆఫ్ 1/2 గా అయితే రాసాం నెక్స్ట్ అండి గామా ఆఫ్ 1/2 అంటే మన వాల్యూ √π అని చెప్పి చెప్పాం కదండి అంటే దీని ప్లేస్ లో √π రాస్తే మైనస్ 2 √π అదేం కదండి అంటే గామా ఆఫ్ మైనస్ 1/2 వాల్యూ ఎంత వచ్చిందంటే మైనస్ 2 √π ఈ విధంగా అయితే వచ్చిందండి ఇదండి ఇక్కడతో మనకి ఫస్ట్ ప్రాబ్లం అయితే కంప్లీట్ అయ్యింది నెక్స్ట్ అండి నెక్స్ట్ సెకండ్ ప్రాబ్లం అంటే దీంట్లోనే మనకి మరొక ప్రాబ్లం కూడా ఇచ్చారు కదా ఒకసారి ఇది కూడా సాల్వ్ చేద్దామండి సెకండ్ ప్రాబ్లం అని చెప్పి ఇచ్చినటువంటి ప్రాబ్లం ఇక్కడ రాస్తారు
नेक्स्ट सोल्यूशन अंडी इक सोल्यूशन वेटे फस्ट स्टार्टिंग गामा आफ एन प्लस वन या फार्मूला रास्ता गामा आफ एन प्लस वन या फार्मूला एन इंटू गामा आफ एन अंडी फार्मूला गामा आफ एन प्लस वन की फार्मूला एन इंटू गामा आफ एन अच्छे दीन मन गामा आफ एन वाल्यू अने फाइंड चेयर अर्थम कदमी अंत सेम इक मैं स्टार्टिंग ये फार्मलामो दी अदे फार्मलाम अच्छे इक मन गामा आफ एन फैंडे इकड़ा गामा आफ एन अने फैंडे गामा आफ एन प्लस वन बै एन अच्छे वादी अर्थम कदमी नैक्स्ट इकड़ एन वाल्यू अने माइनस वन बै टू अनेकनाम एंकं दी गामा आफ एन तो कंपेर चेसरको एन उ प्लेस माइनस वन बै टू उबी अदे एन वाल्यूगा अच्छे मैं इक सैकंड प्रॉब्लम सालव चाहूं कदमी दी गामा आफ एन तो कंपेर चेसरको गामा आफ एन तो कंपेर से इकड़ एन उ प्लेस इकंदी माइनस फाइव बै टू उबी अद एन वाल्यूगा अर्थम कदमी नैक्स्ट गामा आफ अंटे इकड़ मन के एन वाल्यू अने माइनस फाइव बै टू वी वाल्यू तस्क्री इकड़ एन प्लेस मन माइनस माइनस फाइव बै टू अने रास्ते गामा आफ माइनस फाइव बै टू इक्वल टू गामा आफ माइनस फाइव बै टू प्लस वन बै माइनस फाइव बै टू गे नैक्स्ट अंडी अच्छे दी मन सिंप्लीफिकेशन चसाँ दी सिंप्लीफिकेशन माइनस फाइव प्लस इकड़ टू इंटू वन अंटे टू बै टू माइनस फाइव प्लस टू अंटे माइनस थ्री बै टू कदमी अंटे गामा आफ माइनस थ्री बै टू बै माइनस फाइव बै टू अच्छे वी नेक्स्ट अंडी इकड़ माइनस फाइव बै टू उ कदा दी मन इकड़ चूँगी माइनस वन बै टू उ दी मैं एलासा माइनस टू अच्छे रासा कदमी सेम अदे विधा इकड़ माइनस फाइव बै टू एलासा माइनस टू बै फाइव गामा आफ माइनस थ्री बै टू अच्छे रासा इधी फस्ट इक्वेशन का तीसुकोच्चंडी ओके नंडी नेक्स्ट इकड़ मैं फस्ट इक्वेशन वर के अच्छे चसाँ कदमी नेक्स्ट अदे विधा वी नोट अट्टी मरला इध चूँ मरला इध मन की अंटे माइनस टू बै फाइव गामा आफ माइनस थ्री बै टू अच्छी मरला मन की स्टार्टिंग पोजिशन के अच्छे वादी कदमी मरला इदे सेम प्रासेस अप्लाई अंटे वी नो दैट गामा आफ एन इक्वल टू अंटे मरला सेम फार्मूला गामा आफ एन प्लस वन बै एन अच्छे रासम कदमी नैक्स्ट इकड़ मन की एन वाल्यू अनेंटे माइनस थ्री बै टू अनेंटा एलागंटे चूँगी इकड मन की गामा आफ अंटे गामा आफ एन कदमी एन उ प्लेस इक माइनस थ्री बै टू अने थ्री बै टू अने का बट्टी इकड़ एन वाल्यू अने माइनस थ्री बै टू अच्छेकना नेक्स्ट गामा आफ माइनस थ्री बै टू इक्वल टू इकड़ एन उ प्लेस माइनस थ्री बै टू अने अल्लाई चे गामा आफ माइनस थ्री बै टू इक्वल टू गामा आफ माइनस थ्री बै टू प्लस वन बै माइनस थ्री बै टू अच्छे वी नैक्स्ट इकड़ मन इधी एलाकोचे माइनस थ्री बै टू उ कदमी दी मैं माइनस टू बै थ्री अच्छे रासा नैक्स्ट अंडी गामा आफ इधी सिंप्लीफिकेशन चे अंटे माइनस थ्री प्लस इकड़ टू इंटू वन अंटे टू बै थ्री अच्छे वादी अंटे माइनस थ्री प्लस टू अंटे माइनस वन बै थ्री अदी टू कदमी माइनस वन बै टू यह विधा वादी नैक्स्ट अंडी माइनस टू बै थ्री इंटू इकड़ गामा आफ माइनस वन बै टू उ कदमी गामा आफ वन बै टू अंटे गामा आफ माइनस वन बै टू अंटे आलरेडी फस्ट पार्ट प्रूव चेसर कदमी गामा आफ माइनस वन बै टू वाल्यू एंटे माइनस टू इंटू रूट पाई कदमी आ वाल्यू अने रास्ता अर्थम कदमी नैक्स्ट इकड़ टू इंटू टू अंत फोर अंडी इक माइनस इंटू माइनस प्लस अलगे टू इंटू टू चे फोर बै थ्री रूट फाइव अच्छे वादी नैक्स्ट इकड़ चूँगी इधी फस्ट इक्वेशन नीचे अंत इध मैं फस्ट इक्वेशन का चपा कदमी फस्ट इक्वेशन नीचे माइनस टू बै फाइव इकड़ गामा आफ माइनस थ्री बै टू अंटे गामा आफ माइनस थ्री बै टू वाल्यू एंतनी फोर बै थ्री रूट फाइव अच्छे वादी अंटे मरला इकड़ गामा आफ माइनस थ्री बै टू प्लेस वाल्यू अने रास्ते विधा वी नैक्स्ट इकड़ टू इंटू फोर अंटे
8 ఇక్కడ ప్లస్ ఇంటూ మైనస్ మైనస్ కదండి అంటే మైనస్ 8 బై 5 ఇంటూ 3 15 రూట్ పై ఇదండి ఇక్కడతో మనకి సెకండ్ ప్రాబ్లం అయితే కంప్లీట్ అయ్యింది ఈ విధంగా మనకి ఎవల్యూట్ అని చెప్పి ఒక 1 2 ఒక 2 ఈక్వేషన్స్ అంటే ఒక 2 వాల్యూస్ అయితే మనకి ప్రూవ్ చేయమంటే ఈ విధంగా అయితే చేస్తామండి ఇదండి మనకి ఇక్కడతో ఈ 2 ప్రాబ్లమ్స్ అయితే కంప్లీట్ అయ్యింది నెక్స్ట్ అదే విధంగా మనకి ఈ బీటా అండ్ గామా ఫంక్షన్స్ లోనే మరి కొన్ని ఇంపార్టెంట్ టాపిక్స్ కూడా ఉన్నాయండి అవి కూడా ఒకసారి చూద్దాం ఓకే స్టూడెంట్స్ మనకి నెక్స్ట్ మరొక 2 ప్రాబ్లమ్స్ అయితే ఇచ్చాడండి ఇది కూడా మనకి ఎవల్యూట్ అని చెప్పి మాత్రమే అడిగాడండి ఒకసారి చూద్దాం ఇక్కడ ఫస్ట్ ప్రాబ్లమ్ ఎవల్యూట్ ఇంటిగ్రల్ 0 టు 1 ఎక్స్ పవర్ 4 ఇంటూ 1 మైనస్ ఎక్స్ హోల్ స్క్వేర్ డిఎక్స్ అని చెప్పి ఇచ్చాడండి అంటే ఇది కూడా మనకి ఫైండ్ అవుట్ చేయమని చెప్పి ఇచ్చారు ఇక్కడ సొల్యూషన్ చేద్దామండి ఇక్కడ స్టార్టింగ్ ఏం రాసామంటే వీ నో దట్ అని చెప్పి రాసామండి వీ నో దట్ అనేది ఎందుకు రాసామంటే ఈ ఫార్ములా ఆల్రెడీ మనం లాస్ట్ క్లాస్లో అయితే నేర్చుకున్నాం కదండి దాన్ని బట్టి మనం అంటే మనకి తెలుసు కాబట్టి వీ నో దట్ అని చెప్పి రాసాం వీ నో దట్ ఇంటిగ్రల్ 0 టు 1 ఎక్స్ పవర్ ఎల్ మైనస్ 1 ఇంటూ 1 మైనస్ ఎక్స్ హోల్ పవర్ ఎం మైనస్ 1 డిఎక్స్ ఈక్వల్ టు బీటా ఆఫ్ ఎల్ కమ ఎం అండి అంటే ఈ ఫార్ములా మనకు తెలుసు కదండి నెక్స్ట్ ఇంటిగ్రల్ 0 టు 1 ఎక్స్ పవర్ ఇక్కడ ఎల్ మైనస్ 1 ఉంది కదండి అంటే ఇక్కడ ఎల్లో ఎం వాల్యూస్ అనేవి ఇవి మనం ఎలా రాస్తామంటే ఇక్కడ చూడండి మనకి ఇచ్చిన ప్రాబ్లము అంటే డిస్టర్బ్ అవ్వకుండా ఇక్కడ ఎల్ వాల్యూస్ ఎం వాల్యూస్ అనేవి మనం తీసుకుంటాం ఎలాగంటే చూడండి ఇక్కడ మనకి ఎక్స్ పవర్ 4గా అయితే ఉంది అయితే ఇక్కడ అంటే ఎక్స్ పవర్ ఎల్ మైనస్ 1 రాసామనుకోండి ఈ 4 అనేది రావాలి ఆ విధంగా ఎలా రాస్తామంటే ఇక్కడ చూడండి ఎల్ వాల్యూ అనేది 5గా తీసుకున్నారనుకోండి ఎల్ వాల్యూ అనేది 5 తీసుకుని అంటే ఎక్స్ పవర్ 5 మైనస్ 1గా అయితే రాసాం అంటే 5 మైనస్ 1 అంటే ఎంత వస్తుంది 4 అనేది వస్తుంది అంటే ఈ వాల్యూ ఏమి డిస్టర్బ్ అవ్వకుండా ఈ విధంగా అయితే రాసామండి నెక్స్ట్ 1 మైనస్ ఎక్స్ ఇంటూ ఇక్కడ చూడండి ఎం వాల్యూ అనేది ఎలా తీసుకుంటామంటే ఇక్కడ ఎం వాల్యూ అనేది 2 వచ్చే విధంగా రాస్తాం 2 వచ్చే విధంగా రాయాలంటే ఇక్కడ ఎం వాల్యూ అనేది ఎంత తీసుకుంటే 2 అనేది వస్తుందంటే ఎం వాల్యూ అనేది 3 అనేది తీసుకోండి ఎం వాల్యూ అనేది 3 అని చెప్పి తీసుకున్నారనుకోండి అంటే 3 మైనస్ 1 అంటే 2 సరిపోయింది కదండి ఈ విధంగా మనకి ఈ వాల్యూ అంటే ఈ పైన పవర్లో ఉన్న వాల్యూస్ అనేవి ఎస్టీజ్గా వచ్చే విధంగా ఎల్ వాల్యూస్ ఎం వాల్యూస్ అయితే మనం తీసుకుని ఈ ఫార్ములాలో సబ్స్టిట్యూట్ చేస్తే ఈ విధంగా అయితే వచ్చిందండి అయితే బీటా ఆఫ్ ఎల్కమ్ ఎం ఉంది కదండి ఎల్కమ్ ఎం అంటే ఇక్కడ ఎల్ వాల్యూ అనేది 5 తీసుకున్నారు ఎం వాల్యూ అనేది 3 తీసుకున్నారు కాబట్టి బీటా ఆఫ్ 5,3గా అయితే వచ్చింది అదేం కదండి ఫస్ట్ ఈ ఫార్ములా రాసాం నెక్స్ట్ ఈ వాల్యూస్ వచ్చే విధంగా మనం ఎల్ వాల్యూస్ ఎం వాల్యూస్ అనేవి తీసుకుని ఈ వాల్యూలో అంటే ఈ ఫార్ములాలో సబ్స్టిట్యూట్ చేసుకుంటే ఈ విధంగా వచ్చిందండి నెక్స్ట్ బైనోన్ ఫార్ములా అని చెప్పి ఇక్కడ మనం ఆల్రెడీ ఈ ఫార్ములా అయితే మనకు తెలిసిందే కదండి అంటే బీటా అండ్ గామా ఫంక్షన్కే రిలేషన్ ఈ ఫార్ములా కదండి బీటా ఆఫ్ ఎల్ కమ్మా ఎం ఈక్వల్ టు గామా ఆఫ్ ఎల్ ఇంటూ గామా ఆఫ్ ఎం బై గామా ఆఫ్ ఎల్ ప్లస్ ఎం అండి అంటే ఈ ఫార్ములా ఎలా వచ్చిందంటే మనం ఆల్రెడీ ఇంట్రడక్షన్లో బీటా ఫంక్షన్కి గామా ఫంక్షన్కి రిలేషన్ అనేది చెప్పాం కదండి అక్కడ ఈ ఫార్ములా అక్కడి నుంచి రాసాం అర్థమైంది కదండి నెక్స్ట్ బీటా ఆఫ్ అంటే ఎల్ వాల్యూ 5 ఎం వాల్యూ 3 కదండి అంటే బీటా ఆఫ్ 5,3 ఈక్వాలిటీ ఇక్కడ కూడా ఎల్ ఉన్న ప్లేస్లో 5 రాస్తారు ఎం ఉన్న ప్లేస్లో 3 అనేది రాస్తే బీటా ఆఫ్ 5,3 వాల్యూ ఎలా వచ్చిందంటే గామా ఆఫ్ 5 ఇంటూ గామా ఆఫ్ 3 బై గామా ఆఫ్ 5+3 అంటే ఎల్ వాల్యూలో 5 రాయండి ఎం వాల్యూలో 3 రాస్తే ఈ విధంగా అయితే వచ్చింది నెక్స్ట్ అండి ఇక్కడ మనకి గామా 5 ఉంది కదండి ఈ గామా 5ని ఎలా రాయొచ్చంటే మనం అంటే గామా ఆఫ్ ఎన్ ప్లస్ 1గా అయితే రాస్తాం అంటే ఇక్కడ ఇది చూడండి ఇది ఎన్ అనుకుంటే మనకి గామా ఆఫ్ ఎన్ రూపంలో ఉంది
गामा आफ एन की फार्मूला गामा आफ एन प्लस वन कदी फार्मूला गामा आफ एन प्लस वन फार्मूला अच्छे इकड़ गामा आफ एन रूप में उबी फार्मूला अल्लाई इकड़ गामा आफ एन प्लस वन अंटे इकड़ फाइव प्लस वन अंटे सेम वाल्यू अने डिस्टर्ब आवक रास्ता अद्वेन कदमी अंत यह वाल्यू अने मैं डिस्टर्ब आवक रास्ता गामा आफ फोर प्लस वन इंटू गामा आफ इकड़ थ्री रावे दीन एलासा टू प्लस वन अच्छे रासा गामा आफ टू प्लस वन बै गामा आफ इकड़ अंटे फाइव प्लस थ्री अंटे एट कदमी एट रासा सेवन प्लस वन अच्छे रासा नेक्स्ट अंडी गामा आफ फोर प्लस वन अंटे दी फार्मूला गामा आफ एन प्लस वन की फार्मूला एन फैक्टोरियल कदमी एन फैक्टोरियल अंटे इकड़ एन प्लेस फोर अने काबी फोर फैक्टोरियल अंत इक चूँगी गामा आफ एन प्लस वन की फार्मूला एन फैक्टोरियल अंत इकड़ एन प्लेस एंटे अभी मैं फैक्टोरियल रूप में रास्ता इकड़ दी गामा आफ एन प्लस वन तो कंपेर चेसर फर्स्ट टर्म ने अंटे फार्मूला एन फैक्टोरियल इकड़ एन प्लेस एंतनी फोर अने काबी फोर फैक्टोरियल इंटू इधी सेम मरला फार्मूला तो कंपेर चयी फार्मूला तो कंपेर इकड़ एन प्लेस टू उबी टू फैक्टोरियल बै इधी सेम फार्मूला तो कंपेर चयी फार्मूला कंप्लीट इकड़ एन प्लेस सेवन उबी सेवन फैक्टोरियल रसम अद्वेन कदमी अंत इक प्रतीदा की फार्मूला यूज नेक्स्ट अंडी इकड़ फोर फैक्टोरियल फोर फैक्टोरियल एला रही फोर इंटू थ्री इंटू टू इंटू वन अंत फोर दी वन वरक वनक रास्कता कदमी इला फोर फैक्टोरियल अंत अंत रासमेंटे फोर इंटू थ्री इंटू टू इंटू वन इकड़ तो मन फोर फैक्टोरियल कंप्लीट वन तो मरला टू फैक्टोरियल एला रास्ता टू इंटू वन अच्छे रास्ता बै सेवन फैक्टोरियल एला रास्ता सेवन इंटू सिक्स इंटू फाइव इंटू फोर इंटू थ्री इंटू टू इंटू वन अटे सेवन दी वन वरक अला वनक रास्कते विधगे वी इक चूँ फोर इंटू थ्री इंटू टू इंटू वन अटे न्यूमरेटर डिनोमेटर्बी इधं डैरक्ट कैंसर नेक्स्ट अंडी इकड़ टू इंटू वन मिगली कदमी इकड़ सेवन इंटू सिक्स इंटू फाइव अने रिमेनिंग पार्टे मिगली अच्छे इधी दींट अंटे सिक्स टू टेबल कैंसलेशन थ्री टाइम्स कैंसल अद्वेन कदमी अच्छे इकड़ चूँगी इंका मन की इंका एम कैंसलेशन अभी एमेंटे कैंसलेशन कदमी इकड़ वन अटे वन टेबल मन की कैंसलेशन अवकाबी इवे मन इंका रिमेनिंग पार्टी विधा वे दी सिंप्लीफिकेशन चेयरि सेवन इंटू थ्री चे ट्वेंटी वन कदमी ट्वेंटी वन इंटू फाइव चे वन नाट फाइव अंटे फाइनल न्यूमरेटर वन अने मिगली रिमेनिंग पार्ट डिनोमिनेटर वेटपड़ी सिंप्लीफिकेशन चे वन नाट फाइव अंटे वन बै वन नाट फाइव इदी इकड़ तो मन की फस्ट प्रॉब्लम अच्छे कंप्लीटी अंत यह प्रॉब्लम ने मन विधा सिंप्लीफिकेशन चेगा रिजल्ट अनेंत वन बै जीरो वन नाट फाइव वादी इकड़ तो फस्ट प्रॉब्लम अच्छे कंप्लीटी नेक्स्ट अदे विधा मन की सेकंड प्रॉब्लम चूँगी सेकंड प्रॉब्लम इंटीग्रल जीरो टू ए एक्स पावर फोर इंटू स्क्वेर रूट आफ ए स्क्वेर माइनस एक्स स्क्वेर इंटू डीएक्स कदमी अंत मन की फार्मूला अंत सेकंड प्रॉब्लम अच्छे इच्छा सेकंड प्रॉब्लम अंडा एवल्यूटन इच्छा और सोल्यूशन चाहमी गिवेन ची फस्ट मन की फंक्षन अने स्टार रास्ो अंत गिवेन इंटीग्रल जीरो टू ए एक्स पावर फोर इंटू स्क्वेर रूट आफ ए स्क्वेर माइनस एक्स स्क्वेर डीएक्स अंत इच्छा फंक्षन ने मन गिवेन राशि दी फस्ट इक्वेशन का नेक्स्ट अंडी इकड़े मन एक्स स्क्वेर वाल्यू अने मन तस्कटा अलागंटे अपने एक्स स्क्वेर ईक्वल टू ए स्क्वेर इंटू टी ए स्क्वेर टी अच्छे रासा एक्स स्क्वेर वाल्यू अच्छे दी मन स्क्वेरिंग आन बोथ साइड्समें स्क्वेरिंग आन बोथ साइड अंत एक्स ईक्वल टू ए इंटू टी पावर वन बै टू वी
नैक्स्ट दी डिफरेंशिएशन चेयंडी मरला दी डिफरेंशिएशन अनेदी डीएक्स ईक्वल टू ए इंटू अंटे अदी कूडा विथ रेस्पेक्ट टू टी तो चेयंडी विथ रेस्पेक्ट टू टी तो डिफरेंशिएशन अनेदी डीएक्स ईक्वल टू ए इंटू अंटे विथ रेस्पेक्ट टू टी तो अंटाम काबट्टी ई 1 / 2 अनेदी फ्रंट रास्कोचंडी अंटे 1 / 2 इंटू टी पवर माइनस 1 / 2 डीटी అర్థం కదండి అంటే ఇది x పవర్ n తో కంపేర్ చేశారు అనుకోండి డిఫరెన్షియేషన్ చేస్తే n x పవర్ n 1 కదండి ఫార్ములా ఆ ఫార్ములా ఇక్కడ అప్లై చేస్తే ఈ విధంగా అయితే వచ్చింది నెక్స్ట్ అండి ఇక్కడ మనకి లోయర్ లిమిట్ అప్పర్ లిమిట్ అనేవి మనం తీసుకుంటాం ఇది లోయర్ లిమిట్ వాల్యూ అండి ఇది అప్పర్ లిమిట్ వాల్యూ అయితే ఇఫ్ x 0 వద్ద లోయర్ లిమిట్ వాల్యూ అనేది x 0 వద్ద t వాల్యూ కూడా 0 అని చెప్పి వచ్చిందండి నెక్స్ట్ x a వద్ద t వాల్యూ అనేది 1 గా తీసుకున్నాం అంటే ఇక్కడ ఇంటిగ్రల్ వాల్యూని బట్టి చూడండి x 0 వద్ద t వాల్యూ కూడా 0 0 అయిందండి నెక్స్ట్ x a వద్ద t వాల్యూ అనేది 1 అంటే ఇక్కడ ఇంటర్వెల్ అనేది 0 టు 1 కి అయితే రాస్తాం అర్థం కదండి అంటే ఎబో పుట్ ఎబో వాల్యూస్ ఇన్ ఈక్వేషన్ 1 వి గెట్ అంటే ఇక్కడ మనం ఫైండ్ అవుట్ చేసిన ఈ వాల్యూస్ అన్ని కూడా ఈ ఫస్ట్ ఈక్వేషన్ లో రాస్తే మనకి ఈక్వేషన్ అనేది ఎలా వచ్చిందంటే ఇంటిగ్రల్ 0 టు 1 ఏ పవర్ 4 టి స్క్వేర్ ఇంటూ స్క్వేర్ రూట్ ఆఫ్ ఏ స్క్వేర్ మైనస్ ఏ స్క్వేర్ టి ఇంటూ ఏ బై టి ఏ బై 2 ఇంటూ టి పవర్ మైనస్ 1 బై 2 డిటి ఈ విధంగా వచ్చిందండి అంటే ఇక్కడ చూడండి x పవర్ 4 కదండి x వాల్యూ అంటే ఇక్కడ మనం a స్క్వేర్ లో చెప్పాం కాబట్టి a పవర్ 4 t స్క్వేర్ గా అయితే రాసామండి స్క్వేర్ రూట్ ఆఫ్ మరలా ఇక్కడ a స్క్వేర్ ఉంది కదండి a స్క్వేర్ ని అస్థిరంగా రాస్తాం ఓన్లీ x ఉన్న ప్లేస్ లో మాత్రమే a స్క్వేర్ t అనేది రాస్తే ఈ విధంగా వచ్చింది నెక్స్ట్ ఇక్కడ dx ఉంది కదండి dx మనం ఫైండ్ అవుట్ చేసాం ఎంత వచ్చిందండి a / 2 ఇంటూ t పవర్ మైనస్ 1 / 2 dt గా అయితే వచ్చింది అంటే ఇక్కడ వాల్యూస్ అన్ని కూడా ఫస్ట్ ఈక్వేషన్ లో రాస్తే ఈ విధంగా వచ్చిందండి నెక్స్ట్ ఇక్కడ చూడండి ఏ పవర్ 4 కదండి అంటే ఏ పవర్ 4 ఇంటూ దీంట్లోంచి అంటే ఏ స్క్వేర్ అనేది కామన్ తీశారు అనుకోండి అంటే ఇది స్క్వేర్ రూట్ లో ఉంది స్క్వేర్ రూట్ నుంచి ఏ స్క్వేర్ అనేది కామన్ తీస్తాం ఓన్లీ ఏ అవుట్ వస్తుంది ఏ స్క్వేర్ గా అయితే రాదు అయితే మనకి ఆల్్రెడీ ఏ పవర్ 4 అవుట్ ఉంది నెక్స్ట్ దీని నుంచి ఏ వాల్యూ అవుట్ వచ్చిందండి అలాగే ఇక్కడ ఒక ఏ వాల్యూ ఉంది అంటే ఈ మూడాట్లకి బేసిస్ అనేవి ఈక్వల్ ఉన్నాయి చూడండి బేసిస్ అనేవి ఈక్వల్ ఉంటే పైన ఉన్న పవర్స్ ని యాడ్ చేస్తే ఏ పవర్ 4 ఇది ప్లస్ 1 ఇది ప్లస్ 1 అంటే 4 ప్లస్ 1 5 5 ప్లస్ 1 6 ఈ విధంగా ఏ పవర్ 6 / 2 గా అయితే రాసాం అదేం కదండి అంటే ఈ 2 ని ఇక్కడ రాస్తే ఏ పవర్ 6 / 2 గా అయితే వచ్చింది నెక్స్ట్ ఇంటిగ్రల్ 0 టు 1 ఇంకా t పవర్ 3 / 2 అండి అంటే ఈ వాల్యూని మనం 1 / 2 గా అయితే రాసాం అనుకోండి అంటే 2 ప్లస్ ఈ విధంగా చేస్తే t పవర్ 3 / 2 గా అయితే వచ్చింది నెక్స్ట్ 1 మైనస్ t ఇంటూ 1 / 2 dt నెక్స్ట్ అండి ఏ పవర్ 6 / 2 ఇంటిగ్రల్ 0 టు 1 ఇక్కడ అబ్జర్వ్ చేసినట్లయితే 3 / 2 నే మనం ఎలా రాసాం అంటే 5 / 2 మైనస్ 1 గా అయితే రాసాం అంటే t పవర్ 5 / 2 మైనస్ 1 ఒకసారి చూద్దామండి ఇది సింప్లిఫికేషన్ చేస్తే 3 / 2 వస్తుందా లేదో ఒకసారి చెక్ చేద్దాం అంటే t పవర్ 5 / 2 ఉంది కదండి దీన్ని ఎలా రాసాం అంటే t పవర్ 3 / 2 మైనస్ 1 గా రాసాం అంటే 3 పవర్ 3 మైనస్ 2 ఇంటూ 1 2 / 2 అంటే t పవర్ అదేనండి ఇక్కడ 5 కదండి అంటే 5 మైనస్ 2 / 2 అంటే t పవర్ 3 / 2 సరిపోయింది కదండి ఈ విధంగా ఈ t పవర్ 3 / 2 నే ఎలా రాసామంటే t పవర్ 5 / 2 మైనస్ 1 గా అయితే రాసాం నెక్స్ట్ అండి ఇది యాక్సిస్గా రాసాం మరలా ఈ 1 / 2 ని ఎలా రాసామంటే 3 / 2 మైనస్ 1 గా అయితే రాసాం దీన్ని మీరు సింప్లిఫికేషన్ చేస్తే మరలా 1 / 2 అనేది యాక్సిస్గా వస్తుంది ఈ విధంగా అయితే రాసాం అయితే ఇలా ఎందుకు రాసామంటే ఈ విధంగా రాయడం వల్ల ఇది మనకి ఒక ఫార్ములాలోకి కన్వర్ట్ అవుతుంది అదేంటంటే ఇక్కడ మీరు ఇక్కడ రాశారు కదండి ఇంటిగ్రల్ 0 టు 1 x పవర్ n మైనస్ 1 1 మైనస్ x m మైనస్ 1 dx అంటే ఈ ఫార్ములాలోకి కన్వర్ట్ అయిందండి అంటే ఈ 5 / 2 ని l వాల్యూ కింద తీసుకున్నారనుకోండి t పవర్ l మైనస్ 1 రూపంలో ఉంది నెక్స్ట్ అండి ఇది 1 మైనస్ టీ ఇంటూ
ఇది m వాల్యూ గా తీసుకుంటే 3/2 ని m వాల్యూ కి తీసుకుంటే m - 1 dx అంటే ఈ ఫార్ములాలో కన్వర్ట్ అయ్యిందండి ఈ విధంగా రైడ్ వన్ని అయితే దీన్ని మనం ఎలా రాసామంటే a పవర్ 6/2 అనేది అస్థిరంగా రాసామండి అయితే ఈ ఫార్ములాలోకి కన్వర్ట్ అయితే దీని ఫార్ములా ఏంటంటే బీటా ఆఫ్ l కమ m కదండి ఆ ఫార్ములా అనేది ఇక్కడ అప్లై చేస్తాం అంటే ఇక్కడ l వాల్యూ 5/2 m వాల్యూ 3/2 అదేన కదండి అంటే ఈ దీనికి ఫార్ములా ఏంటంటే బీటా ఆఫ్ l కమ m నెక్స్ట్ అండి ఆ a పవర్ 6/2 ఇంటూ ఇక్కడ చూడండి బీటా ఆఫ్ 5/2 3/2 ఉంది కదండి దీన్ని మనం రిలేషన్ అంటే బీటా కి గామా ఫంక్షన్ కి రిలేషన్ అనేది ఫైండ్ అవుట్ చేస్తుంది కదండి అక్కడ మనం ఈ ఆ ఫార్ములా ఇక్కడ అనేది అప్లై చేస్తే ఈ విధంగా వచ్చింది అంటే గామా 5/2 ఇంటూ గామా ఆఫ్ 3/2 బై గామా ఆఫ్ 5/2 ప్లస్ 3/2 ఆ ఫార్ములా అనేది ఇక్కడ అప్లై చేస్తే ఈ విధంగా చేంజ్ అయ్యిందండి నెక్స్ట్ ఏ పవర్ 6/2 దీన్ని మనం ఒక్కొక్క వాల్యూని సింప్లిఫికేషన్ చేస్తే వాల్యూ అనేది ఎంత వచ్చిందంటే 3/2 ఇంటూ 1/2 రూట్ పై ఇంటూ 1/2 రూట్ పై బై ఇక్కడ గామా ఆఫ్ 5/2 ప్లస్ 3/2 అంటే ఈ రెండింటికి ఎల్సిఎం అనేది 2 సేమ్గా ఉంది కదండి అంటే ఇక్కడ 5 + 3 చేస్తే 8/2గా అయితే వచ్చింది అంటే గామా ఆఫ్ 8/2గా వస్తుంది కదండి ఇది 2 టేబుల్లో క్యాన్సిల్ చేస్తే 4 టైమ్స్ క్యాన్సిల్ అయ్యింది అంటే గామా 4గా వచ్చింది ఈ గామా 4ని ఎలా రాసామంటే గామా 3 + 1గా అయితే రాసాం ఈ 4ని 3 + 1గా అయితే రాసామండి 3 + అంటే ఇది 3 + 1గా రాస్తే ఇది గామా ఆఫ్ n + 1 ఫార్ములాలోకి మారింది గామా ఆఫ్ n + 1 అంటే ఫార్ములా ఏంటండి n ఫ్యాక్టోరియల్ అంటే ఇక్కడ n ఉన్న ప్లేస్ ఎంత ఉందండి 3 ఉంది కాబట్టి 3 ఫ్యాక్టోరియల్గా అయితే వచ్చింది అదేం కదండి నెక్స్ట్ ఈ పైదాని కూడా మన ఫార్ములా అనేది అప్లై చేస్తే ఈ విధంగా చేంజ్ అయింది నెక్స్ట్ అండి ఏ పవర్ 6/ ఇక్కడ 3 ఫ్యాక్టోరియల్ కదండి 3 ఫ్యాక్టోరియల్ అంటే వాల్యూ ఎంత వస్తుందండి 3 ఫ్యాక్టోరియల్ అంటే 6 అనేది వస్తుంది వాల్యూ అంటే 3 ఫ్యాక్టోరియల్ని ఎలా రాస్తామంటే 3 × 2 × 1గా రాస్తాం కదండి 3 × 2 అంటే 6 6 × 1 అంటే 6 అంటే ఇక్కడ మనకి 12 అనేది ఎలా వచ్చిందంటే ఇక్కడ 3 ఫ్యాక్టోరియల్ అంటే వాల్యూ 6 2 × 6 అంటే 12 ఈ విధంగా 12 అయితే వచ్చింది నెక్స్ట్ అండి దీన్ని సింప్లిఫికేషన్ చేస్తే 3/8 అంటే ఇక్కడ 2 × 2 = 4 4 × 2 = 8 సరిపోయింది కదండి అయితే ఇక్కడ 1/2 రూట్ పై ఇంటూ 1/2 రూట్ పై దీన్ని సింప్లిఫికేషన్ చేస్తే రూట్ పై ఇంటూ రూట్ పై చేస్తే పై అనేది వస్తుంది కదండి అదేవిధంగా ఇక్కడ 3/8 పైగా అయితే వచ్చింది వాల్యూ అనేది నెక్స్ట్ అండి ఇది మనం 3 టేబుల్లో క్యాన్సిల్ చేస్తే ఈ 12 అంటే 3 టేబుల్లో 12 అనేది 4 టైమ్స్ క్యాన్సిల్ అవుతుంది కదండి ఆ విధంగా ఏ పవర్ 6 × 5/8 × 4 = 32 ఇదండి ఇక్కడితో మనకి ఈ సెకండ్ ప్రాబ్లం అయితే కంప్లీట్ అయింది ఈ విధంగా మనకి ఏదైనా ఒక ఎవల్యూట్ అని చెప్పి ఒక ప్రాబ్లం అనేది ఇస్తే ఈ మోడల్ అయితే చేస్తారండి ఇదండి ఇక్కడితో ఈ 2 ప్రాబ్లమ్స్ కూడా కంప్లీట్ అయినాయి ఓకేనండి ఈ 2 ప్రాబ్లమ్స్ అయితే కంప్లీట్ అయినాయి అయితే నెక్స్ట్ మరొక ప్రాబ్లం కూడా చేద్దామండి ఓకేనండి మనకి నెక్స్ట్ మరొక ప్రాబ్లం అయితే ఇచ్చాడు ఎవల్యూట్ ఇంటిగ్రల్ 0 to 2 x² dx / √2 - x అని చెప్పి ఎవల్యూట్ అని చెప్పి ఇచ్చాడండి అంటే మనం దీని ముందు ఒక 2 ప్రాబ్లమ్స్ అయితే చేసాం కదండి సేమ్ అవే ఏ మోడల్లో అయితే చేసామో ఈ ప్రాబ్లం కూడా సేమ్ అదే మోడల్లో అయితే చేస్తామండి ఇక్కడ సొల్యూషన్ అని చెప్పి ఫస్ట్ మనకి ఇచ్చినటువంటి ఫంక్షన్ని గివెన్ అని చెప్పి తీసుకుంటాం గివెన్ ఇంటిగ్రల్ 0 to 2 x² / √2
टू माइनस एक्स डीएक्स इधी फर्स्ट इक्वेशन का तीसुकुन्नाम अंडी. नेक्स्ट इकड़ा मन एक्स वाल्यू अने तीसुकुंटाम अंटे इप्पुडु एक्स इक्वल टू टू टी गा तीसुकुन्नाम अंडी एक्स वाल्यू अने अयिते दीन्नि मन विथ रेस्पेक्ट टू टी तो डिफरेंशिएशन चेस्ते वाल्यू अने एला चेंज अय्यिंदंटे डीएक्स इक्वल टू टू इंटू डीटी अच्छे वी डिफरेंशिएशन चेस्ते अच्छे इकड़ मन लोअर लिमिट अपर लिमिट वैल्यूस अने फाइंड एंकंटे चूँ इक मन की लोअर लिमिट अपर लिमिट वैल्यूस अंत मन को ऑलरेडी इंटीग्रल जीरो टू टू अच्छे इच्छा अच्छे इधे मन एक्स वाल्यूने टी ची दाखिल मल्ल मन डिफरेंशिएशन अने अल्लाईसा अच्छे इध मन की एक्स वाल्यूस जीरो टू टू इंटीग्रल वाल्यूस अंत अपर लिमिट लोअर लिमिट वाल्यूस एक्स वाल्यूस उ वाल्यूस अच्छे इक मन टी चपना काबाटी मन की टी उठी लोअर लिमिट अपर लिमिट वाल्यूस अनेवाली దాని కోసం ఏంటంటే లోయర్ లిమిట్ వాల్యూ x 0 అంటే దీంట్లో x లో మనకి లోయర్ లిమిట్ వాల్యూ 0 కదండి x 0 అయితే t వాల్యూ కూడా 0 ఇదండి లోయర్ లిమిట్ వాల్యూ. నెక్స్ట్ అప్పర్ లిమిట్ వాల్యూ వచ్చేటప్పటికి x లో అప్పర్ లిమిట్ వాల్యూ ఎంత ఇచ్చాడండి x 2 x 2 అయితే మనకి t లో అప్పర్ లిమిట్ వాల్యూ t 1 అండి అర్థమైంది కదండి. ఈ విధంగా లోయర్ లిమిట్ వాల్యూ ఎంత అంటే 0 అప్పర్ లిమిట్ వాల్యూ 1 అంటే అబౌ వాల్యూస్ ఇన్ ఈక్వేషన్ 1 అంటే మనం ఈ కట్టిన వాల్యూస్ అన్ని ఫస్ట్ ఈక్వేషన్ లో వేస్తే ఇంటిగ్రల్ 0 టు 2 x స్క్వేర్ బై స్క్వేర్ రూట్ ఆఫ్ 2 మైనస్ dx ఈక్వల్ టు ఇంటిగ్రల్ లోయర్ లిమిట్ వాల్యూ ఎంత వచ్చిందండి 0 అప్పర్ లిమిట్ వాల్యూ 1 బై ఇక్కడ x స్క్వేర్ ఉంది కదండి x స్క్వేర్ అంటే అంటే x వాల్యూ అంటే 2t ఇక్కడ x ఉన్న ప్లేస్ లో 2t స్క్వేర్ చేయండి అంటే 4t స్క్వేర్ అనేది వచ్చింది బై స్క్వేర్ రూట్ ఆఫ్ 2 మైనస్ ఇక్కడ x వాల్యూ x అంటే 2t dt వాల్యూ ఉంది కదండి ఇక్కడ dx వాల్యూ ఎంతండి 2 ఇంటూ dt అంటే మనం కట్టిన వాల్యూస్ అన్ని ఫస్ట్ ఈక్వేషన్ లో వేస్తే ఈ విధంగా వచ్చిందండి. నెక్స్ట్ ఇంటిగ్రల్ 0 టు 1 ఇక్కడ 4 ఇంటూ 2 చేస్తే 8t స్క్వేర్ బై ఇది ఎలా రాసామంటే రూట్ 2 ఇంటూ స్క్వేర్ రూట్ ఆఫ్ 1 మైనస్ t గా రాసాం అంటే దీని నుంచి మనం రూట్ 2 అనేది ఈ విధంగా సపరేట్గా రాసామండి అంటే రూట్ 2 ఇంటూ స్క్వేర్ రూట్ ఆఫ్ 1 మైనస్ t dt. నెక్స్ట్ అండి ఇక్కడ మనకి 8 బై రూట్ 2 ఉంది కదండి ఇది మన ఫ్రంట్ రాసుకున్నాం. నెక్స్ట్ ఇంకా రిమైనింగ్ పార్ట్ ఏమైందంటే ఇంటిగ్రల్ 0 టు 1 టీ స్క్వేర్ ఇది 1 మైనస్ టీ హోల్ పవర్ మైనస్ 1 బై 2 డిటీ అంటే ఇక్కడ మనం ఈ స్క్వేర్ రూట్ని ఎలా రాయొచ్చంటే 1 బై 2గా రాసుకోవచ్చు కదండి అంటే 1 మైనస్ టీ హోల్ పవర్ 1 బై 2గా రాయొచ్చు. అయితే ఇది మనకు పైకి రాసామనుకోండి మైనస్ 1 బై 2గా అయితే వచ్చింది డిటీని అస్థిరంగా రాసాం. నెక్స్ట్ అండి 8 బై రూట్ 2 ఇంటిగ్రల్ 0 టు 1 అంటే ఇక్కడ మనకి ఈ వాల్యూ ఉంది కదండి దీన్ని మనం ఈ ఫార్ములా ప్రకారం రాసినట్లయితే ఎక్స్ పవర్ 3 మైనస్ 1 1 మైనస్ టీ హోల్ పవర్ 1 బై 2 మైనస్ 1 డిటీ అంటే ఈ ఫార్ములా ప్రకారం రాసాం. ఇక్కడ 3 మైనస్ అంటే 2 ఉంది కదండి 2ని ఎలా రాసామంటే 3 మైనస్ 1 అంటే 3 మైనస్ 1 చేస్తే మరలా 2 అనేది ఎస్టీకి వచ్చేస్తుంది. అంటే నెక్స్ట్ ఇక్కడ చూడండి ఇక్కడ మైనస్ 1 బై 2 అనేది ఉంది అంటే ఇది 1 బై 2 మైనస్ 1గా రాసాం దీన్ని మరలా సింప్లిఫికేషన్ చేస్తే మైనస్ 1 బై 2 అనేది ఎస్టీకి వచ్చేస్తండి. అంటే దీని ప్రకారం అంటే దీన్ని ఈ ఫార్ములా ప్రకారం రాస్తే ఈ విధంగా వచ్చిందండి. అయితే దీనికి ఫార్ములా ఏంటంటే బీటా ఆఫ్ ఎల్ కామా ఎం అండి ఫార్ములా అంటే దీన్ని కూడా మనం బీటా ఆఫ్ ఎల్ కామా ఎం ఫార్ములాలో కన్వర్ట్ చేస్తే ఇక్కడ 8 బై రూట్ 2 ఉంది కదండి దీన్ని మనం సింప్లిఫికేషన్ చేస్తే 4 రూట్ 2గా వచ్చింది. 4 రూట్ 2 ఇంటూ బీటా ఆఫ్ ఇక్కడ ఎల్ వాల్యూ ఎంతండి 3 ఎం వాల్యూ 1 బై 2 అంటే బీటా ఆఫ్ 3,1/2గా అయితే వచ్చింది. నెక్స్ట్ అండి 4 రూట్ 2 ఉంటే ఇక్కడ బీటా ఆఫ్ ఎల్ కామా ఎంకి ఫార్ములా చూడండి. ఇక్కడ మనకి అంటే జనరల్గా ఒక ఫార్ములా ఏంటంటే మనం బీటా ఆఫ్ ఎల్ కామా ఎంకి ఫార్ములా గామా ఆఫ్ ఎల్లో ఇంటూ గామా ఆఫ్ ఎం బై గామా ఆఫ్ ఎల్ ప్లస్ ఎం కింద రాసాం కదండి అంటే గామా అనేది రాసాం మరి ఇక్కడ ఈ వాల్యూ ఉంది కదండి మరి దీన్ని ఏమంటారండి ఇలా రాసామంటే ఒకసారి చూడండి దీన్ని కూడా గామా ఏ అంటారండి. కాకపోతే ఇది ఏంటంటే మనకి గ్రీక్ లెటర్ అండి ఈ గామా అనేది ఇది గ్రీక్ లెటర్
అర్థం కదండి గ్రీక్ లెటర్ లో గామా అంటే ఈ విధంగా వస్తుంది అంటే ఇక్కడ మనం బీటా ఆఫ్ m వాల్యూ నే మనం గ్రీక్ లెటర్ లో ఉన్నటువంటి గామా తో కలిపి చెప్పినట్లయితే గామా ఆఫ్ l ఇంటూ గామా ఆఫ్ m బై గామా ఆఫ్ l ప్లస్ m అంటే సేమ్ ఇదే ఫార్ములా వస్తుంది కాబట్టి ఇక్కడ గామా వచ్చేటప్పటికి ఏంటంటే గ్రీక్ లెటర్ అనేది యూస్ చేస్తాం అర్థం కదండి ఆ ఫార్ములా అనేది ఇక్కడ రాసినట్లయితే గామా ఆఫ్ 3 ఇంటూ గామా ఆఫ్ 1/2 బై గామా ఆఫ్ 3 ప్లస్ 1/2 ఈ ఫార్ములా ఇక్కడ అప్లై చేస్తే ఈ విధంగా వచ్చిందండి నెక్స్ట్ 4√2 ఇంటూ ఇక్కడ చూడండి గామా ఆఫ్ 3 ఉంది కదండి గామా ఆఫ్ 3 అంటే దీని మనం సింప్లిఫికేషన్ చేసాం అనుకోండి సింప్లిఫికేషన్ చేస్తే మనకి 2 ఫ్యాక్టోరియల్ గాయితే వచ్చింది అంటే మీరు ఇందాక కొన్ని ప్రాబ్లమ్స్ చేశారు కదండి గామా ఆఫ్ 3 ఉంటే దీని మనం ఎలా రాసాం అంటే గామా ఆఫ్ 2+1 గా రాసాం అంటే ఇది గామా ఆఫ్ n+1 రూపంలోకి వచ్చింది గామా ఆఫ్ n+1 అంటే ఫార్ములా ఏంటండి n ఫ్యాక్టోరియల్ కదండి అంటే ఇక్కడ n ఉన్న ప్లేస్ 2 ఉంది కాబట్టి 2 ఫ్యాక్టోరియల్ ఆ విధంగా ఇక్కడ 2 ఫ్యాక్టోరియల్ అయితే వచ్చింది నెక్స్ట్ అండి గామా ఆఫ్ 1/2 అంటే ఇది ఆల్రెడీ మనం కొన్ని ప్రాబ్లమ్స్ చెప్పాం గామా ఆఫ్ 1/2 వాల్యూ ఏంటండి √π కాబట్టి మీరు లోయర్ క్లాసెస్ కనుక ఒకసారి అబ్జర్వ్ చేస్తే గామా ఆఫ్ 1/2 వాల్యూ √π అండి బై ఈ గామా ఆఫ్ ఇక్కడ 3 × 2 6 అండి 6+1 7 అంటే 7/2 దీన్ని సింప్లిఫికేషన్ చేస్తే 7/2 అయితే వచ్చింది నెక్స్ట్ అండి 4/2 ఇంటూ ఇక్కడ 2 ఫ్యాక్టోరియల్ అంటే 2 అనేది వస్తుంది అంటే 2√π బై ఇక్కడ గామా ఆఫ్ 7/2 ఉంది కదండి దీన్ని మనం సింప్లిఫికేషన్ చేసాం అనుకోండి సింప్లిఫికేషన్ చేసి మన వాల్యూ అనేది ఎలా రాయొచ్చు అంటే 5/2 ఇంటూ 3/2 ఇంటూ 1/2√π అయితే రాసాం దీన్ని సింప్లిఫికేషన్ చేస్తే ఆల్రెడీ ఇటువంటి మోడల్స్కి మనం ఆల్రెడీ కొన్ని ఎగ్జాంపుల్స్ కూడా రాసాం కదండి ఒకసారి లాస్ట్ క్లాస్ కనుక అబ్జర్వ్ చేస్తే ఈ వాల్యూ అనేది ఎలా రాసామో ఒకసారి క్లియర్గా అర్థమవుతుందండి దీన్ని సింప్లిఫికేషన్ చేస్తే 5/2 × 3/2 × 1/2√π అయితే వచ్చింది నెక్స్ట్ అండి ఇక్కడ 4 × 2 చేస్తే 8√2 బై 5 × 3 అంటే 15/2 × 2 = 4 × 2 = 8 ఇక్కడ √π అనేది క్యాన్సిలేషన్ చేసుకోవచ్చు అర్థమైంది కదండి నెక్స్ట్ ఇక్కడ మనం ఈ 15/8 ఉంది కదండి దీన్ని మనం ఇటువైపు రాసామనుకోండి అంటే ఫ్రాక్షన్ అనేది రివర్స్ వస్తుంది కదండి 8/15గా వస్తుంది అప్పుడు 8 × 8 అంటే 8 = 64√2/15 అర్థమైంది కదండి నెక్స్ట్ ఇక్కడ మనకి ఫైనల్ ఆన్సర్ అయితే వచ్చింది లాస్ట్లో ఏం రాస్తారంటే దెర్ఫోర్ ఇంటిగ్రల్ 0 to 2 x² బై √2 − x dx వాల్యూ ఎంత వచ్చిందంటే 64√2/15 ఇదండి ఇక్కడతో ఈ ప్రాబ్లం అయితే కంప్లీట్ అయింది ఈ విధంగా మనకి ఎవల్యూట్ అని చెప్పి మా ఒక ప్రాబ్లమ్స్ అనేవి ఇస్తే ఈ మోడల్లో అయితే చేస్తారండి ఇదండి మనకి అయితే ఎవల్యూట్ సంబంధించిన ప్రాబ్లమ్స్ అయితే మనకి ఈ ప్రాబ్లంతో కంప్లీట్ అయినాయండి నెక్స్ట్ మనకి మన కొన్ని మోడల్స్ కూడా ఉన్నాయి అవి నెక్స్ట్ క్లాస్లో అయితే చూద్దామండి ఇదండి ఈరోజు ఈ క్లాస్తో ఈ ప్రాబ్లం అయితే కంప్లీట్ అయినాయి అలాగే ఈ మోడల్ ప్రాబ్లమ్స్ కూడా కంప్లీట్ అయినాయండి నెక్స్ట్ మోడల్స్ ఏంటంటే మనం నెక్స్ట్ క్లాస్లో అయితే చూద్దాం